చూసారు కదా డెమో. సో, కొత్త సాంగ్ ఎక్సలెంట్ ఉంది వీడియో. ఎక్సలెంట్ అంటే ఎక్సలెంట్ వచ్చింది. సో, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో, వీడియోలు ఎందుకు లేట్ అవుతున్నాయంటే కొన్ని ప్రాబ్లమ్స్ ఉన్నాయి. సో, అందుకోసం లేట్ అవుతున్నాయి. సో, ఇప్పటి నుంచి కంటిన్యూగా వీడియోస్ చేయడానికి ట్రై చేస్తా. సో, ఫ్రెండ్స్ వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. సో, ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో, ఫ్రెండ్స్ బీట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. సో, ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో, ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో, ప్రతి దానికి సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా బీట్‌మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో, మొత్తానికి సేమ్ ఉంటది ఫ్రెండ్స్. మొత్తం ఫోటోస్‌ని ఇలాగే యాడ్ చేసుకోండి. సో, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో, ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో, ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో, దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో, ముందుగా ఫస్ట్ ఫోటో దిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఫస్ట్ లిరిక్స్ ఉంటదిగా దీనికి ఆల్రెడీ ఎఫెక్ట్ యాడ్ చేసి ఉంటది. సో, లిరిక్స్‌ని వదిలేసేయండి. సో, ఇక్కడ 2 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. ఈ ఒక్క ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. 4 ఫోటోస్ 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, వన్ బై వన్ సేమ్ ఉంటది. లాస్ట్ వరకు సేమ్ ప్రాసెస్. ప్రతి ఫోటోని ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఎఫెక్ట్ చేసుకోవాలి. సో, ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో, ఇక్కడ ఒక ఫోటో, ఇక్కడ ఒక ఫోటో. సో, కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. సో, లాస్ట్ ఇక్కడ 27 సెకండ్ 12 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు సెకండ్ ఫోటో ఈ సెకండ్ ఫోటో ఉందిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కటే ప్రాసెస్. ఇప్పుడు కూడా సేమ్. ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో ఉంటది. చిన్న సైజ్ ఫోటో ఈ ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 1, 2 అండ్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఇది కూడా సేమ్ ప్రాసెస్. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు సేమ్ ఉంటది. కంప్లీట్‌గా చిన్న సైజ్ ఫోటో ఉందిగా దాన్ని పేస్ట్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో, ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో, మొత్తానికి ఇదే ప్రాసెస్ ఉంటది. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని ఇలాగే మొత్తం కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో, ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఫోటో మీద టచ్ చేసుకోండి అండ్ పేస్ట్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. సో, లాస్ట్ వరకు ఇలాగే కంప్లీట్ అయ్యే వరకు ఒక్కటే ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఇక్కడ 27 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు మూడవ ఫోటో ఈ మూడవ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్‌మార్క్ ఓపెన్ చేసి సో, ఇప్పుడు కూడా సేమ్ ఉంటది. సో, 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ప్రతి ఫోటోకి ఒక ఎఫెక్ట్ ఉంటది. సో, ఇక్కడ 3 సెకండ్ 18 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి 1, 2, 3 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ ఒక ఫోటో పేస్ట్ చేసుకోండి. సో, ప్రతి దానికి ఒక్కటే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి. పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ చేసుకోవాలి. సో, లాస్ట్ వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటది.
కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు లాస్ట్ వరకు. ఒక్కటే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఫోటో మీద టచ్ చేసుకోండి, పేస్ట్ ఏసుకోండి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. సో, ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ లాస్ట్ వరకు వెళ్ళండి. సో, నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఇక్కడ లాస్ట్ 28 సెకండ్, 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాకొచ్చేసేయండి. బ్యాకొచ్చి సేక్ ఎఫెక్ట్ అప్లై చేస్తే సో, ఇప్పుడు లాస్ట్‌లో ఒక ఫోటో దిగా ఈ లాంగ్ ఫోటో ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాకొచ్చి బిట్ వరకు ఓపెన్ చేస్తే సో, ఇప్పుడు ఒక్కొక్క ఫోటో మిగిలిపోయిందిగా ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో, ఇక్కడ 4 సెకండ్, 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దిగా దీన్ని పేస్ట్ ఏసుకోండి. సో, ఈ ఫోటో పేస్ట్ ఏసి మధ్యలో ఈ 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ ఏసుకోవాలి. సో, ఇది లాంగ్ ఫోటోస్ ఉంటాయిగా ఆ ఫోటోస్‌ని యాడ్ చేసుకుంటూ కంప్లీట్‌గా లాస్ట్ వరకు వెళ్ళండి. ప్రతి దానికి సేమ్ ఉంటది. సో, ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఎఫెక్ట్ చేసుకోవాలి. సో, ఒక్కటే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని కంప్లీట్‌గా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో, ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా ఇదే ప్రాసెస్ ఉంటది. ప్రతి ఫోటోని ఇలాగే లాస్ట్ వరకు పేస్ట్ ఏసుకోవాలి. సో, కన్‌ఫ్యూజ్ అవ్వకుండా దేని ఏ ఫోటోకి ఏ ఎఫెక్ట్ వస్తదో కంప్లీట్‌గా చూసుకొని యాడ్ చేసుకోండి. సో, ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ ఏసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి అండ్ పేస్ట్ ఏసుకోవాలి. సో, ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటది. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో, ఇలా లాస్ట్ ఇక్కడ ఒక్కటే ఫోటో ఉంటది ఇప్పుడు. సో, ఇక్కడ 28 సెకండ్స్, 17 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, మన టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.